구독과 좋아요 눌러주세요! 구독과 좋아요 부탁드립니다! 뼈뼈뼈뼈 아삭아삭 고춧가루 바삭바삭 랩떡 너무 맛있다 고춧가루 고소한 고춧가루 잠시 후, 소스 치킨 롤맛 치킨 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 딸기 찹쌀떡 이거랑 같이 먹으면 더 맛있어. 너무 맛있어. 너무 맛있어. 너무 맛있어. 이것도 맛있어. 맛있어. 천천히 먹어야지. 맛있어. 맛있어. 으흐흐흐흐 청양고추 뱅뱅 역시 치킨은 맵고로드가 너무 맛있어서 바삭해요 아이스크림 맛은 더 맛있더라구요 아이스크림 아주 맛있네요 아이스크림 바삭바삭 아이스크림 엄청 맛있었어요 팽이버섯 바삭바삭 고소한 버거 고소한 버거 반죽 얌전한 버거 흑불 소스 끈적 소스 우유